అబ్బా! పొద్దున్నే చలి చంపేస్తుందిరా బాబు. పైగా ఈ పొగ మంచొకటి. ఆగరా, వాడింగా నిద్రపోయి ఉన్నాడు చూడు. వాని లేపో, పోయి వాని లేపో. సరేపా. రేయ్, లేరా రేయ్. పొద్దున్న వచ్చారేదోలా. రే, నా కల్లోకే వచ్చిందిరా. అవునా? ఏంట్రా అది? చిన్నప్పటి నుంచి ఒక ఆశ ఉందిరా. ఏదో ఒకరోజు ఒక మంచి పాట రాసి నా తొలి పాటతోనే ఫేమస్ అవ్వాలనుందిరా. మొన్న 2 రోజుల నుంచి పాట రాయడానికి కూర్చుంటున్నా కానీ పాట రాయడానికే సందర్భమే రావట్లేదురా. సందర్భం రావాలంటే ఏం చేయాలో చెప్పండిరా. అరే, మనోడికి సందర్భం వచ్చింది రోయ్. ప్రాణం నన్ను వీడి తనువయ్యే నీలా, ప్రేమే నిన్ను నాలో మలిచేటి వేళ, నిలిచెను మదిలో చిరుదీపంగా, కరిగిన మనసే నిన్ను చేరెనుగా. మౌనం నిన్ను కోరి రాసే తొలి పాటే, పాదం నిన్ను చేరి జతగా నడిచే. ఓహో, ఓహో, ప్రాణం నన్ను వీడి తనువయ్యే నీలా, ప్రేమే నిన్ను నాలో మలిచేటి వేళ. ఎన్ని వేల భావాలున్నా చెప్పలేని ప్రేమలో జారా, అలజడి రేపిన గుండెలో వీడలేని బంధము కోరా, సవ్వడిలో మారాశిలలా మౌనం నన్ను పిలిచే ఈ క్షణమే. అల్లుకుపోతానులే నీ ఎద కౌగిలిలో, సేద తీరహాయిగా మమతల రాగంలో నిలిచెదని వెంటే, కడ ప్రాణము వరకు చెలియా. ఓహో, ఓహో, ప్రాణం నన్ను వీడి తనువయ్యే నీలా, ప్రేమే నిన్ను నాలో మలిచేటి వేళ. నిలిచెను మదిలో చిరుదీపంగా, కరిగిన మనసే నిన్ను చేరెనుగా. మౌనం నిన్ను కోరి రాసే తొలి పాటే, పాదం
నన్ను చేరి జతగా నడిచే ఓహో ఓహో ప్రాణం నన్ను వీడి తనువయ్యే నీలా ప్రేమే నిన్ను నాలో మలిచేటి వేళ ఏందబ్బా పాట ఎంతవరకు వచ్చిండా అది? పాట అయిపోయింది పెద్దయ్య, రాసేసా. పాట చూడగానే లైక్ చేయడం, కామెంట్ చేయడం, సబ్స్క్రైబ్ చేయడం, షేర్ చేయడం మాత్రం మర్చిపోవద్దు. ఎందుకంటే నా తొలి పాటకి, నా కష్టానికి, నా ప్రయత్నానికి మీరిచ్చే ప్రోత్సాహమే మాకు కొండంత బలం. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.